बांग्ला नववर्ष के उपलक्ष्य पर रानीगंज शहर तृणमूल कांग्रेस की तरफ से संगठन के अध्यक्ष रुपेश यादव के नेतृत्व में एक प्रभात फेरी निकाली गई। इसमें रानीगंज शहर टीएमसी के तमाम नेता और कार्यकर्ता उपस्थित थे। इस मौके पर मुजम्मिल शहजादा ने सभी को बांग्ला नए साल की बधाई दी और कहा कि रानीगंज एक भाईचारे का शहर है। यहाँ पर सभी लोग मिलजुल कर रहते हैं और एक दूसरे के उत्सव में सम्मिलित होते हैं। आज बांग्ला नया साल है। इस मौके पर रानीगंज शरणिया की तरफ से शोभा यात्रा निकाली गई है, जिसमें रानीगंज के तमाम लोग जाति धर्म के भेदभाव से ऊपर उठकर शामिल हुए हैं और सभी को नए साल की बधाई दे रहे हैं। रुपेश यादव ने भी बांग्ला नए साल की उपलक्ष्य पर सभी को शुभकामनाएं दी। उन्होंने कहा कि टीएमसी सुप्रीमो ममता बनर्जी कहती है कि धर्म सबका अलग अलग हो सकता है, लेकिन उत्सव सबका साझा है। इसी आदर्श को ध्यान में रखते हुए आज रानीगंज शरणिया द्वारा आयोजित शोभा यात्रा में सभी धर्म और जातियों के लोग सम्मिलित हुए हैं, जो रानीगंज की असली पहचान है। এই বিশেষ দিনটি আজকে রানীগঞ্জ শহর তৃণমূল কংগ্রেসের তরফ থেকে কিভাবে মানানো হলো এবং কি দ্বিতীয় শুভেচ্ছা জানাই। আজকে আমরা সকাল সকাল শোভাযাত্রা বার করে শহরবাসী সহ বাংলাবাসী সহ সারা ভারতবর্ষকে এই মেসেজটা দিলাম কি বাংলা ঐক্যতে বিশ্বাসী। আমরা এই বাংলা কোনো বিভেদ চাই না। বর্তমানে দেখা যাচ্ছে কিছু কিছু রাজনৈতিক দল জাতিভেদ বিভেদের স্লোগান দিচ্ছেন। ওনারা ভাবছেন কি সেই স্লোগান দিয়ে বাংলাকে ভাগ করে এই বাংলায় নিজের শাসন ব্যবস্থা কায়েম করতে পারবেন, কিন্তু বাংলার মানুষ বাঙালির আবেগ সব সময় শুধুমাত্র বাংলা নয়, বাংলাকে সামনে রেখে সারা ভারতবর্ষকে তার সাথে সাথে সারা বিশ্বকে এক সূত্রের বাঁধার প্রচেষ্টা অতীত করেছেন, বর্তমানে করছেন, ভবিষ্যতে করবেন। আমরা দেখেছি, আমরা স্বামী বিবেকানন্দকে দেখেছি কিভাবে উনি সনাতন ধর্মকে সারা বিশ্বব্যাপী করেছিলেন। আমরা দেখেছি কবিগুরু রবীন্দ্রনাথ ঠাকুরকে, আমরা দেখেছি নজরুলকে, আমরা এই বাংলা থেকে অনেক মনীষীকে দেখেছি যারা নেতৃত্ব দিয়ে সারা ভারতবর্ষকে এগিয়ে নিয়ে যাওয়ার প্রচেষ্টা করেছেন আর নিয়ে গিয়েওছেন। তাই তো মহামানব গোখলে বলেছিলেন, বাংলা যে আজ ভাবে সারা বিশ্ব তার পরের দিন ভাবে। তাই এই দিনটা উদযাপন করে এই সন্দেশটা এই বার্তা দিতে চেয়েছি আমরা, আমরা আমার বাঙালি, আমরা সবাই এই ভারতবর্ষকে বাংলাকে সামনে রেখে এগিয়ে যাব। আমাদের নেত্রী মমতা বন্দ্যোপাধ্যায়, নেতা অভিষেক বন্দ্যোপাধ্যায় সেই বার্তা দিতে আমাদেরকে এই নির্দেশ দিয়েছেন। সারা বাংলা জুড়ে আজকে প্রত্যেকটা জায়গায় বাংলা নববর্ষ উদযাপন করা হচ্ছে। পয়লা বৈশাখে রানীগঞ্জবাসীকে আমি সবাইকে শুভেচ্ছা জানাই আর পুরো বাঙাল পুরো পৃথিবীর লোককে আমি পয়লা বৈশাখে শুভেচ্ছা জানাই। আমরা হিন্দু মুসলিম শিখ ইসাই সব এই পয়লা বৈশাখকে পালন করি আর এইটা আমাদের দিদি উদ্দেশ্যে আজকে আমরা একটা মিছিল বার করেছি দিদির অর্ডারে আর সবাইকে শুভেচ্ছা জানাই। আমাদের नेताजी इंस्टीट्यूटे आज के सभाटा शेष हुआ। सन ऑफ बंगाल के माध्यम से हर खबर आप तक सबसे पहले पहुंचाई जाती है। सन ऑफ बंगाल जहां यूट्यूब, फेसबुक और वेबसाइट हर जगह पे है। हमारे यूट्यूब पे आप देखिए सन ऑफ बंगाल की खबरें। इसके अलावा सब्सक्राइब कीजिए, फेसबुक पे जाइए, फेसबुक पेज को फॉलो कीजिए। इसके अलावा हमारे वेबसाइट पर भी जाकर आप देख सकते हैं हर तरह की खबरें सबसे पहले। जी हाँ, हमारा वेबसाइट है www.sonofbengal.in। धन्यवाद।